บาทในช่อง ไม่เลือกผู้สมัครผู้ใด ก่อนจะกากบาท ดูสักนิดว่าบัตรเลือกตั้งดังกล่าว เป็นบัตรเลือกตั้งสมาชิกสภาเทศบาล หรือบัตรเลือกตั้งนายกเทศมนตรี ทำเครื่องหมายกากบาทเท่านั้น อย่าทำเครื่องหมายอื่น ห้ามฉีกบัตร เพราะนั่นคือบัตรเสีย และการฉีกบัตรมีความผิดตามกฎหมาย อาจติดคุก ทำให้เสียงของคุณไม่ถูกนับเป็นคะแนนให้แก่ผู้สมัคร ร่วมสร้างประชาธิปไตยที่เข้มแข็ง ทุกเสียงของคุณมีค่า กากบาทบัตรเลือกตั้งอย่างถูกต้อง กากบาทบัตรดี เสียงนี้มีค่า พัฒนาท้องถิ่นไทย สร้างสรรค์ประเทศไทย พร้อมใจไปเลือกตั้ง ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้องต้านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ วันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน บุญภาวนา ตี้ต้านตังหลายได้กระทำบำเพ็ญมาแต่อดีต และจะกระทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษาต้านสาธุชนผู้ฮับฟังรายก๋านทุกท่าน อันมีป้อ มีแม่ มีปี้ มีน้อง มีลูก มีหลาน วงศาคณาญาติ ทั้งญาติสายโลหิต ทั้งญาติธรรม ป้ออุ๊ย แม่อุ๊ย ป้อหนาน ป้อน้อย ปี้ป้าน้าอา ปู่ ย่า ต๋ายาย ข้าราชก๋านบ้านเมืองทุกแผนก ตี้ได้ฮับฟังรายก๋านนี้ ขอหื้อมีความสุขก๋าย สุขใจ๋เหมือนกั๋นทุกๆ คน ตลอดกาลนานเทอญ วันนี้ได้มาปะมาปบกับป้อแม่ปี้น้องตังหลาย เถิงบ้านเถิงจอง ได้ยินเสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม ม่วนอกม่วนใจ๋ไปแล้ว ได้ร่วมอกร่วมใจ๋ประกาศธรรม ฟังธรรม เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ หื้อมีความฮู้ความเข้าใจ๋ในธรรม เพราะคนกับธรรมอยู่กับกั๋น เฮาอยู่ได้ตึงวันตึงวันม่วนอกม่วนใจ๋ไปไหนมาไหน เพราะคนมีศีลมีธรรมอยู่ฮ่วมกั๋น เถาะขาดคุณธรรมแล้ว มันเดือดร้อน ขึ้นรถไปเวียงเก็บก้าโดยสารแปง เพราะขาดคุณธรรม เอาเกินล้ำไป ซื้อของเอาก๋ำไรนักล้ำไปก็เดือดร้อน อยู่บ่ดายบ่ดายไล่บุบไล่ตี๋กั๋นก็เดือดร้อน เพราะขาดธรรม นายจ้างโกงแรงงานของลูกจ้างก็ขาดธรรม ลูกจ้างทำงานบ่หื้อเต๋มตี้และเอาเงินเต๋มตี้ก็ขาดธรรม ครูบ่สอนนักเรียนก็ขาดธรรม นักเรียนบ่ไปโฮงเฮียนก็ขาดธรรม เพราะเกียจคร้าน ตี้เฮาเดือดร้อนตึงวันตึงวัน เพราะคนบ่มีศีลบ่มีธรรม เยียะหื้อเฮาเดือดร้อน ถ้าต่างคนมีศีลมีธรรมแล้ว เฮาก็บ่เดือดร้อน อู้กั๋นลงส่งกั๋นปอ วันนี้จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายฟัง เป๋นสุภาษิตคนโบราณว่า กิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น อันนี้เป๋นกำบ่าเก่า กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นอย่างเปิ้น และแถมกำเป๋นภาษาไทยกลางว่า กิ๋นให้ได้กิ๋นอย่างเขา แล้วอย่าไปกิ๋นอย่างเขา เหมือนกับกำตี้ว่า กิ๋นหื้อได้กิ๋น อย่าไปขี้อย่างจ๊าง หันจ๊างขี้ อย่าไปขี้อย่างจ๊าง อย่างเดียวกั๋น ขี้ก็หื้อได้ขี้ตวยเปิ้น อย่าไปขี้อย่างเปิ้น แต่งตั๋วก็หื้อได้แต่งอย่างเปิ้น อย่าไปแต่งอย่างเปิ้น ความหมายนี้เปื้อจะหื้อคนเฮาฮู้สึกตั๋วเก่า ฮู้จักตั๋วเก่าว่าเฮามีฐานะตี้ต่ำต้อย เปิ้นนั่งในบาร์ในคลับ สั่งอาหารก๋านกิ๋นมากิ๋นเตื้อนึ่งหมดเป๋น 4,000 5,000 เปิ้นได้กิ๋น เฮาก็กิ๋นอย่างเปิ้นเหมือนกั๋น หื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น จะไปหมดกำ 4,000 5,000 อย่างเปิ้น ก้าเงินเดือนเฮาเดือนนึ่ง ก็บ่กุ้มก้าอาหารเปิ้นคาบเดียว หื้อได้กิ๋นเหมือนกั๋น แต่อย่าไปกิ๋นอย่างเปิ้น เพราะเปิ้นมีสตางค์ เปิ้นได้กิ๋นดี เปิ้นกิ๋นนัก เฮาก็บ่มี เฮาก็กิ๋นอย่างเฮานะ จะไปเฮียนเปิ้น จะไปกิ๋นอย่างเปิ้น มันอิ่มเหมือนกั๋น ถ้าบ่เจื้อตุ๊ลุงลองไปถามคนเฒ่าต๋ามบ้าน น้ำอ้อยเหียก้อน ข้าวเหียปั้น กุ้มไปคาบละ ก็อิ่มอย่างเดียวกั๋น ได้กิ๋นอย่างเดียวกั๋น น้ำอ้อยเหียก้อน ข้าวเหียปั้น กั๋นบ่ปอก็ข้าวสองปั้น คนเมืองเฮานี่ว่า หื้อใส่ข้าวนักๆ อาหารใส่น้อยๆ คนไทยซ้ำสอนว่ากิ๋นกับมากๆ กิ๋นข้าวแต่พอควร อันนั้นกิ๋นนักล้ำไป บ้านเฮาอะ จะไปกิ๋นจิ๊นบ่ดาย ไปกิ๋นป๋าบ่ดาย จั้งเป๋นด้อย คนตางก๋างซ้ำสอนกิ๋นไก่เป๋นตั๋วเป๋นตั๋ว กิ๋นอย่างนั้นน่ะ อันเนี้ยกำสอนว่ากิ๋นหื้อได้กิ๋นอย่างเปิ้น จะไปกิ๋นอย่างเปิ้น จะไปกิ๋นไก่เป๋นตั๋วเป๋นตั๋ว เมืองเหนือเฮานี่สอนดีแต๊ดีว่า ไก่ตั๋วนึ่งกุ้มสามคาบ คนตางภาคก๋าง คนบ่าเดี่ยวนี่ คาบเดียวยังบ่ปอแถมก่อน คนเมืองเฮานี่ เอาขาสองขาแก๋งใส่บ่าฟัก แล้วไปคาบละ เอาโอ่งแถมเผิกนึ่งแก๋งใส่ผักกาด แล้วไปคาบละ เอาโอ่งแถมเผิกนึ่งแก๋งใส่แก๋งแค ก็แล้วไปคาบ ไก่ตั๋วเดียวได้กิ๋นสามเตื้อ สามคาบ แก๋งแคไก่ แก๋งฟักใส่ไก่ แล้วก็เอาแก๋งใส่ผักกาดใส่ไก่ ได้กิ๋นไปสามคาบ ประหยัด ภาษิต สุภาษิตข้อนี้เปิ้นสอนหื้อประหยัด อิ่มอย่างเดียวกั๋น บำรุงร่างก๋ายอย่างเดียวกั๋น กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นอย่างเปิ้น เปิ้นใส่แหวน เฮาก็ได้ใส่แหวน ใส่อย่างเปิ้น เปิ้นใส่เลส ใส่แขน เฮาก็ได้ใส่อย่างเปิ้น เปิ้นใส่ทองคำ เฮาก็ใส่ปอกตี้อัน ปอกสีเหลืองอะ ตี้ถวายในหลวง ใส่ปอกแขนอย่างเดียวกั๋น ใส่เลสอย่างเดียวกั๋น เปิ้นใส่สายคอก็ใส่อย่างเดียวกั๋น เปิ้นใส่บาตร เฮาใส่สลึงเดียว กำบ่าอั้นก็เอาโซ่ตี้เปิ้นขายต๋ามก๋านเอามาใส่ห้อยพระรอดพระคงเหีย ก็ได้ใส่อย่างเปิ้นหมดอะ นุ่งก็หื้อได้นุ่งอย่างเปิ้น เปิ้นนุ่งผ้าแปง เฮานุ่งผ้าถูกๆ มันตึงมีขาย ทุกอย่างมันมีของแปงของถูก อาหารของแปงของถูก ผ้าผ่อนต้อนสบายตี้เฮานุ่งมีของแปงของถูก บางอย่างเหมือนกับของแต๊ๆ เลย เตี่ยวยินเตี่ยวเยินอย่างก็เหมือนกั๋น ตุ๊ลุงไปได้ยินละอ่อนอู้ ว่าละอ่อนบ่าเดี่ยวนี้จะใด เตี่ยวปุดหัวเข่าเหีย ปุดโก้นเหีย ยังบ่หยิบป่อยมันปุดไปน่ะ เขาว่าตุ๊ลุงอยู่วัดไปฮู้หยัง อันปุดๆ น่ะแปงเหลือเปิ้น อันตี้หน้าขาเป๋นฮอยมันๆ ฮอยขาวๆ น่ะ แปงเหลือเปิ้น แปงเหลือผ้าใหม่ก่อน โอ้ เป๋นอย่างอั้นไปเหีย เพราะคนเฮามันเขือกกั๋น นุ่งเหมือนเปิ้น บ่หื้อนุ่งเหมือนเปิ้น ไปนุ่งอันแปงๆ ใจ๊อันแปงๆ ปู้น มันห่อหุ้มร่างก๋าย เฮาจะควรห่อหุ้มจิตใจ๋หื้อมันนักกว่าร่างก๋าย จะไปใจ๊ของแปง อู้กั๋นง่ายๆ ประหยัดเงินไว้ วันนึ่งผ่านป๊นไป มันก็ผ่านป๊นไป แต่อั้น เขาอยู่ได้ เฮาก็อยู่ได้ รถยังบ่ตันเก่าเตื้อ เปลี่ยนรถใหม่ละ บ่ตันสมัย บ่ตันยี่ห้อ มันจะเอากั๋นเดือดร้อน ฮัลโหล เออ ไหว้พระกะ ไหว้แล้ว อ๋อ ยังบ่ได้ไหว้เตื้อเนาะ ยังเจ้า โอ้ แต่ขอโต้ษเน่อ ว่าเกียมตั๋วไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้าแล้ว แล้วก็ได้เสนอกำตี้ว่ากิ๋น หื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น เรียบร้อยแล้ว ขั้นต่อไปนั้นก็คือจะเอาธรรมะมาบรรยายมาเสนอ หื้อต้านตังหลายผู้ฟังได้ฮับฟัง แล้วนำไปพินิจพิจารณา เมื่อตะวากับตะวันซืนได้เสนอกำตี้ว่า ว่าด้วยมลทิน คือสิ่งตี้แปดเปื้อนจิตใจ๋ของคน ไปได้ห้าข้อละ ยังแถมสามข้อ วันนี้จะต่อเน่อ ข้อนึ่งว่า ก๋านบ่ท่องบ่บน เป๋นมลทินของมนต์ตังหลาย สวดมนต์กาหยังกา เฮาบ่ท่อง เฮาบ่ได้กำปาก เป๋นมลทิน สอง ความบ่หมั่นฮักษา เป๋นมลทินของบ้านของเฮือน บ่ปฏิบัติปัดโป๋ สาม ความเกียจคร้าน เป๋นมลทินของผิวพรรณ บ่ขัดบ่สี บ่เผี้ยวบ่กวาด สี่ ความพลั้งเผลอ เป๋นมลทินของคนตี้ฮักษา เผลอไปน้อยเดียว เสียไปเหียแล้ว แล้วก็ห้า ความประพฤติชั่ว เป๋นมลทินของผู้หญิง แต่ว่ามีแม่ออกมาประท้วงว่าป้อจายชั่วก็มี บ่ใจ้อย่างอั้นนะ คือหมายความว่า ความชั่วของแม่ญิงเนี่ย มันเป๋นมลทินของแม่ญิง ความชั่วต่างๆ เพราะฉะนั้นแม่ญิงจะต้องฮักษา จะไปหื้อเป๋นคนชั่ว มันจะเป๋นมลทินแปดเนื้อแปดตั๋วไป อย่างตี้เขาว่านะ มั่งมีสีสุขอะหยังขึ้นมา ขี้หยัง แต่ก่อนมายืมสตางค์หาเอี้ย มันเป๋นมลทิน เพราะฉะนั้นพยายาม อันใดตี้เฮาบ่จ๋ำเป๋น บ่ต้องยืมอะ มันจะเป๋นมลทินของเฮา เฮาไปยืมของเขา เมื่อลูนมาเขาก็ว่าขี้หยัง มายืมสตางค์อะหยังหมู่เนี้ย อดได้ก็อดเอาไว้เหีย อันใดตี้มันเป๋นของบ่ดี โดยก๋าย โดยปาก โดยใจ๋ก็เว้น บ่ใจ้ว่าหื้อแม่ญิงอย่างเดียว จะไปกึ๊ดนัก บ่ได้ว่าหื้อใผสักคน ว่าหื้อตึงป้อจายแม่ญิง ตุ๊เจ้าพระนาย ข้าราชก๋านบ้านเมือง คนก๊าคนขาย เยียะไฮ่ใส่สวน คนฮับจ้างกิ๋นตึงวันตึงวัน ว่าไปอย่างนั้นน่ะ บ่ว่าคนนั้นจะเป๋นใผก็ต๋ามเต๊อะ แต่ว่าลักษณะของแม่ญิงนี่พยายามฮักษาเนื้อฮักษาตั๋ว เพราะเปิ้นเอาไปเปรียบเรื่องเหมือนกุหลาบ กุหลาบ แม่เนื้อหนั่น แม่เนื้อหอม แม่กุหลาบ แม่ลำไย แม่จ๋ำปี แม่จ๋ำปา โอ้ ของดีๆ ทั้งนั้น ฮู้สึกตั๋วว่าเฮามีของดีของเฮา แม่ญิง จะไปสร้างความชั่วหื้อมันเป๋นมลทิน อันนี้นะ ขอหื้อเข้าใจ๋ต๋ามนี้ จะไปโขดไปเกลียด จะไปอะหยังสักอย่าง ฟังไว้หั้นเต๊อะ ถ้ามีตั๋วเฮาก็ตกปั้นตั๋วก็ดักหัวอยู่ บ่ตกปั้นตั๋วก็จะไปโวยวาย เปิ้นจะได้ฮู้ว่าเฮาเป๋นมีมลทิน และข้อตี้หกว่าความตระหนี่เป๋นมลทินของผู้ให้ คนขี้จิ๊นี่นะ เปิ้นมาขอบอกบุญอย่างเรี่ยไรนี่บ่ได้ เนี่ยเป๋นมลทินของผู้ตี้จะหื้อ มันได้ไว้เต้าใด เก็บไว้เต้าใด มันมีความสุขก็เมื่ออั้น คนใดมาขอ คนมาขอนี่ก็เดือดร้อนละ มันเป๋นมลทิน มันเป๋นศัตรูของคนหื้อ และคนตี้บ่ตระหนี่นี่ม่วนอกม่วนใจ๋ ได้จ้วยเปิ้น ได้หื้อเปิ้น อันนี้คนตี้มันตระหนี่นี่เป๋นมลทินของผู้หื้อ เข้าใจ๋แล้วเนาะ เปิ้นมาขออย่างนี้ เสียดาย เสียดายเนี่ย กับอกกับใจ๋ พอฮู้ว่าหมอนั้นเจ็บ หมอนั้นเป๋น แน่นอนนะ ต้องมาหากูแน่นอนนะ ไอ้เนี่ย กึ๊ดยากจะไปหา เปิ้นต๋ายบ้านเหนือบ้านใต้ เดือดร้อนละ เฮาจะต้องไปจ้วยละ หมู่นี้เป๋นต้น อันเนี้ยมาความตระหนี่ในอกในใจ๋ ขี้คร้านไปจ้วยเปิ้น จะต้องไปจ้วยอะ มีก๋านมีงานกับวัด บางคนจ๋นบอกว่า ถ้าประชุมตี้วัดเอาสตางค์ไปตวยเต๊อะ เนี่ย คือคนนะ คนตระหนี่ละ คนบ่เสียสละ คนบ่บริจาค เพราะตุ๊ลุงเกยได้ยินมาหรอก ถ้าเปิ้นเป่าไปประชุมวัด เกียมไว้เต๊อะบ่า เอาไปหั้นเต๊อะ ร้อยป๋าย ซาว 30 มันตึงเก็บสตางค์แน่ อันเนี้ยมันเป๋นมลทินของคนขี้จิ๊อยู่แล้ว ความตระหนี่เนี่ย และก๋านหื้อเนี่ยเป๋นมลทินของคนขี้จิ๊อยู่แล้ว เปิ้นว่าอย่างอั้นนะ ต๋ามในธรรม เพราะฉะนั้น เปิ้นฮอกเฮาออก เปิ้นจ้วยเฮาจ้วย จะไปสร้างมลทินไว้ในจิตในใจ๋ ต่อไปจะอธิบายข้อตี้หกว่า บาปตังหลายเป๋นมลทินแต๊ ก๋านสร้างบาปตังหลายเป๋นมลทินแต๊ ตี้ว่าเตนะวุตตัง เหตุดังอั้น อย่าไปสร้างบาปสร้างกรรม มันเป๋นมลทิน บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม เป๋นตุ๊เจ้า เป๋นพระนาย เป๋นป้อจาย เป๋นแม่ญิง เปิ้นว่าบาปตังปวงนะ มันเป๋นมลทินของโดยแท้ของคนทั่วๆ ไป ละเอกละอ่อนก็ดี ครูบาอาจ๋ารย์ ทหารตำรวจ เปิ้นว่ามันเป๋นบาปกรรม มันเป๋นมลทินหมด คนได้สร้างไว้ เนี่ย บ่ใจ้ก้าว่าหื้อแม่ญิงอย่างเดียว ว่าหื้อเถิงป้อจาย ว่าหื้อเถิงเจ้าเถิงนาย ว่าหื้อหมด ลูกน้องคน หัวหน้าคน นายจ้าง ลูกจ้าง คนก๊าขาย ลูกก๊า หมอ คนไข้ สอนหมด สอนบ่หื้อทำบาปด้วยก๋าย ด้วยปาก ด้วยใจ๋ โดยเฉพาะอย่างยิ่งตางใจ๋เนี่ย จะไปสร้างบาป สร้างแต่บุญ สร้างแต่กุศลไปเรื่อยๆ ถ้าใจ๋เถิงแล้ว มันตึงตวยกั๋นหมด ปากก็เป๋นบุญ ก๋านงานตี้เฮาทำก็เป๋นบุญ เพราะฉะนั้น เตนะวุตตัง เหตุดังอั้น เปิ้นบ่หื้อสร้างบาป ด้วยก๋าย ด้วยปาก ด้วยใจ๋ มันเป๋นมลทินทั้งปวง มลทินโดยแท้ แปดเปื้อน โกรธนึ่ง ลบหลู่บุญคุณต้านนึ่ง ริษยานึ่ง ตระหนี่นึ่ง มายานึ่ง มักอวดนึ่ง พูดปดนึ่ง มีความปรารถนาลามกนึ่ง อันเนี้ยบาปทั้งมวล และเป๋นมลทินโดยแท้ เฮาจะมาสร้างความดีแถมมันบ่ขึ้นง่ายๆ ถ้าเป๋นเงินเป๋นทองนี่ก็ยังฮู้สึกว่าตี๋ตื้นขึ้นมาได้ บางคนล้มละลายเป๋นฮู้กี่ร้อยล้าน ฟื้นขึ้นมาได้ มีเหลือเก่าเป๋นพันๆ ล้าน แต่ว่าถ้าสร้างบาปเหียแล้ว มันฟื้นคืนยาก อย่างตุ๊เจ้าตี้ผิดศีลผิดธรรมกับแม่ย่าแม่ญิงเนี่ย ปิ๊กมาบวชแถมมันบ่ได้ละ มันเป๋นต๋าลยอดด้วนละ มันบ่มีใบแถมแล้ว บ่มีปี๋ขึ้นมาแถมแล้ว บ่มียอดขึ้นมาแล้ว ถ้ามันผิดไปเหียแล้ว ไปลักพระเจ้าไปขายอะ เอาไปบวชตี้อื่น มันก็บวชอย่างนั้นน่ะ มันบ่ยอก มันบ่ยก มันบ่ขึ้นแล้ว ปาราชิกสี่ เสพเมถุน ลักของเขา ฆ่ามนุษย์ อวดอุตริมนุสธรรมนี่ ปิ๊กมาบวช มันก็เป๋นต๋าลยอดด้วนอย่างนั้นน่ะ อย่างกล้วยนี่เฮาปัดมันยังออกมาอยู่ อย่างต๋าลยอดด้วนนี่มันตึงบ่ออกแล้ว กุดุดอยู่หั้นแล้ว มันเป๋นบาป ตราบาปเขาว่า อย่างตี้อันเพ็งขี้คุกอะ คนขี้คุก เขาตราประณาม เขาเหยียดเขาหยาม ประณามสิ้นดี เอามาบวชมาหยังแถมก็บ่ขึ้นได้ จะมาเป๋นครูบาอาจ๋ารย์ เป๋นนักบุญนักหยังก็บ่ได้ละ มันเป๋นบาปอยู่หั้นแล้ว เพราะฉะนั้น ก๋านทำบาปทำปวงเนี่ย เป๋นมลทินโดยแท้เลย บาปทั้งหลายด้วยกายด้วยวาจาใจ๋ ก็แสดงว่าในพุทธศาสนานี้ ก็ขอหื้อฮักษาตั๋วใผตั๋วมัน จะไปสร้างบาปสร้างกรรมไว้ สร้างบาปสร้างกรรมไว้ สร้างอันตี้บ่ดีบ่ดักนั่นน่ะ ไปแต่งงานกับใผ ใผก็บ่ใค่หื้อแต่ง ไปขอเยียะเวียกเยียะก๋านตังใด ใผก็บ่ใค่หื้อเยียะ มาบวชก็ศรัทธาบ่ใค่หื้อบวช บ่ใค่เลื่อมใส บ่ใค่ศรัทธา เพราะสร้างบาปไว้แต่เดิมมาแล้ว แล้วคนตี้มาบวชเมื่อลูนก็พึงจะฮู้ว่าเปิ้นบ่เคารพนับถือเฮาเพราะอะหยัง เพราะเฮาตราบาปไว้ สร้างบาปไว้ อันเนี้ย โดยตี้บ่มีใผประกาศ มันตึงประกาศกั๋นขึ้นเมื่อลูนคนเดียว สร้างบาปไว้ มันมีตำหนิ อย่างรถเกยจนกั๋นแล้วเอาไปซ่อมใหม่น่ะ ถ้าฮู้ประวัติแล้วใผก็บ่ใค่ซื้อละ เพราะรถคันนี้รถเกยจนกั๋น หมู่นี้เป๋นต้น บาปก็เช่นเดียวกั๋น เกยสร้างบาปไว้ มันเป๋นมลทินทั้งปวง ก็กำกำนี้ก็คงจะเข้าใจ๋กั๋นดีว่า จะเป๋นแม่ก๊าแม่ขายกา จะเป๋นเจ้าเป๋นนายกา จะเป๋นคนฮับจ้างกา ก็หื้อพยายามอย่าไปสร้างบาปสร้างกรรม หื้อคนได้ผิดอกผิดใจ๋กับเฮา ด้วยก๋าย ด้วยก๋ายก็มี เบียดเบียนคนอื่นสัตว์อื่น ลักทรัพย์สมบัติ ด้วยก๋านฆ่าสัตว์ตัดจีวิต เบียดเบียนคนอื่น ลักทรัพย์สมบัติ เล่นจู๊ผัวเปิ้นเมียเปิ้น หมู่นี้ก็เรียกว่าสร้างบาป สอง ด้านปาก อู้จุเปิ้น ส่อเปิ้น เสียดเปิ้น เอากำเหนือไปส่อบ้านใต้ บ้านใต้ไปส่อบ้านเหนือ อู้หยังอู้เสียด อู้แตง ยกตั๋วข่มคนอื่น อันนี้เสียด พูดเพ้อเจ้อว่าไปเรื่อย บ่มีกำแต๊ อันนี้มันตราบาปไว้ อู้หยังใผก็บ่เจื้อ พูดกำหยาบ พูดเพ้อเจ้อ อันนี้ก็เป๋นบาปไปในตั๋ว อันนี้ก็เรียกว่าเป๋นมลทินโดยแท้เลย ตางใจ๋ก็กึ๊ดโลภ กึ๊ดโกรธ กึ๊ดหลง กึ๊ดอิจฉาริษยา กึ๊ดอาฆาตพยาบาทคนอื่น อันนี้ก็เป๋นบาปโดยแท้ เพราะกึ๊ดไว้ อย่างตี้ตุ๊ลุงนำมาก็เสนอนั้นว่า ตี้ในหลวงพระราชทานพระโอวาทว่า กระดุมเม็ดแรกถ้าใส่ผิด เม็ดต่อไปก็ต้องผิดเหมือนกั๋นหมด คือถ้ากึ๊ดผิดแล้วก็ก๋านปากก็ผิด ก๋านทำก็ผิด ถ้ากึ๊ดบ่ดีละ เพราะฉะนั้นอยู่ตี้จิตตี้ใจ๋ อย่าไปสร้างบาปโดยก๋าย โดยปาก โดยใจ๋ แล้วข้อตี้แปด ข้อสุดท้าย อวิชชาเป๋นมลทินอย่างยิ่ง อวิชชา ตั๋ววิตั๋วนี้นะ บ่ใจ้วิตั๋วเดียว วิชากับวิชชานี่บ่เหมือนกั๋น วิชชาเนี่ยมันมีชอช้างฉอสองตั๋ว วิชชา คือความฮู้ตี้หนักแน่น ความฮู้ตี้ วิชานี่อย่างเฮาไปเฮียนหนังสือเนี่ยเป๋นวิชา แต่เฮียนธรรมะนี่เป๋นวิชชา ฮู้อย่างละเอียด ฮู้ในจิตในใจ๋ เฮียนกอไก่ขอไข่เนี่ยเป๋นเฮียนวิชา ซ่อมรถเครื่อง ซ่อมรถยนต์ ซ่อมวิทยุ ซ่อมอะหยังนั้นเป๋นวิชา แต่วิชชานั้นถามกำคือซ่อมจิตซ่อมใจ๋ตั๋วเก่า แป๋งตั๋วเก่า หื้อมันดีมันงามขึ้น ฮู้จักอันใดผิด อันใดถูก อันใดเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ ฮู้จักว่าอะหยังเป๋นอะหยัง อันใดเป๋นชั่ว อันใดเป๋นดี อันนี้เป๋นวิชชา ชอช้างสองตั๋ว มันบ่ใจ้อันเดียวกั๋นนะ หื้อฟังเน่อ ฟังถี่ๆ เน่อ ผู้ฟังตังหลาย วิชากับวิชชา อย่างวิชชาจรณะสัมปันโนนะ พิจารณาในร่างก๋าย บ่ใจ้ของงามของดีหยังไปปรับปรุงไปแก้ไขหยังมานัก ตาหน้าตาต๋าเอาหยังมาทาแปรงเต้าใดก็จ้างเต๊อะ ถ้าจิตใจ๋บ่ดี จิตใจ๋สกปรกแล้วมันก็เป๋นคนดีบ่ได้ จะเอารูปร่างหน้าต๋ามาแก้ไขหื้อเป๋นคนดีบ่ได้ เพราะบ่มีวิชชา ผู้อวิชชาเนี่ย ผู้บ่มีวิชชานี่เป๋นมลทินอย่างยิ่งเลย บ่ฮู้บ่ลวกหยังสักอย่าง บ่ตันบ้านบ่ตันเมือง เซาะว่าหากิ๋นก็บ่ตันเปิ้น ทั้งๆ ตี้เฮาก็ฮู้อยู่ เงินคำมีอยู่ทั่วไป สี่แยกเหนือวัดเนี่ย คนต่างด้าวมาขายพวงมาลัย 20 บาท 20 บาท มีเงินมีต๋ามนี้แหละ ต๋ามสี่แยกนี่แหละ เมื่อเจ๊ามา ข้าวเหียกระติกนึ่ง จิ๊นเหีย 2-3 กิโล เอาทอด น้ำพริกแดงเหีย เอาขายต๋ามฮิมหนตางนี่ เปิ้นไปกาด เปิ้นไปเยียะเวียกเยียะก๋าน เปิ้นบ่ได้ห่อข้าวมา เปิ้นตึงแว่ซื้อ สตางค์มีต๋ามเนี้ย แต่เฮาเดือดว่าบ่มีสตางค์ เพราะเฮาบ่มีวิชชานั่นเอง เพราะนั้นอวิชชาเนี่ย มันจึงสำคัญมาก บ่สอนตั๋วเก่า บ่พิจารณาตั๋วเก่า บ่ปรับปรุงตั๋วเก่า เปิ้นลุกตี้ไหนตี้เบามาเอาเงินเอาทองบ้านเฮา เฮาบ่มีวิชชา จึงเป๋นมลทินอย่างยิ่งเลย กั้นก็กั้นตะฮอดต๋าย บ่ฮู้ก็บ่ฮู้ตะฮอดต๋าย เพราะฉะนั้นจะต้องหาแสวงหาตั๋วเก่า แสวงหาความฮู้ตวย แสวงหาตั๋วเก่าตวย เปิ้นอบรมอะหยัง เปิ้นสอนหยังตี้ไหน บ่ไปตวยเปิ้น จะต้องมีเงินจ้างก่อน ต้องมีเบี้ยเลี้ยงก่อน อย่างเอี้ย มันเป๋นมลทินจ้วยหื้อคนขี้คร้านขึ้นแถม ความฮู้ก็ได้ ยังบ่ปอจะเอาเงินเปิ้นแถม หื้อเปิ้นจ้างไปเฮียนแถม มีนักต่อนัก คือคนไทยเฮาเนี่ย เมืองไทยเนี่ย มันอุดมสมบูรณ์ มันง่าย เมื่อตะวานี่มีแม่ออกอยู่ในเวียง เป๋นคนไทยมาอยู่เมินละ เอ๊ะ หลวงพ่อนี่สอนด้วยใจ๋ หลวงว่า สอนด้วยจิตใจ๋นะ บ่ใจ้ว่าเอาหนังสือมาอ่าน แล้วก็อ่านต๋ามหนังสือ บ่ใจ้นะ เอาจิตใจ๋มาอู้ทุ่มเทเลย อย่างตี้ว่ามาตะกี้เนี่ย สองสามข้อนะ สอนด้วยจิตใจ๋เลย ทุ่มด้วยจิตใจ๋เลย เข้าใจ๋ง่าย เปิ้นว่าอั้นเนาะ เปิ้นว่าความตระหนี่เป๋นมลทินของผู้หื้อ เอี้ย มันเข้าใจ๋ง่าย ฮัลโหล ฮัลโหล สวัสดีครับ ลุง วันนี้ไหว้พระควายหน่อยเนาะ เออ ลืมไปเฮ้ย เมาอธิบายเรื่อง ครับผม จะไปกิ๋นอย่างเปิ้นน่ะ ครับ เออ แล้วก็ลืมไปเหอะ แม่ออกท้วงมา เจ้นจะฮู้คิง เออ สบายใจ๋ครับ อ๋อ ข้ออู้มาเป๋นปี๋ละ ครับ ผิดเตื้อเดียวบ่ได้เนาะ อภัย เป๋นหยังก่อตุ๊ ฮะ ไม่เป๋นหยังก่อตุ๊ลุงหรอก เออ ไม่เป๋นหยังเนาะ เออ ธรรมดาเนาะ เออ ก็อยู่บ้านล้องอะ ครับ บ้านล้องก็เข้าอะ ครับ เออ เกยโทรมาหาตุ๊ลุงอะเนาะ เกยครับ ตี้มีป้วยหลงอะเนาะ ครับ เออ บางครั้งเกยเมาแหมกิ๋นนะครับ เออ เออ นึ่งข้าวอะ อ๋อ นึ่งข้าว ครับ ฟังกู้วันอะ ฟัง เออ ทุกวันครับ เออ ได้ยินเสียงชัดบ่ ชัดเจน บางครั้งก็มันอย่างนี้ อะ เออ นั่น เออ เออ ครับ มันเป๋นก๋านถ่ายทอดนะ ครับ ถ้าอยู่ใก้ๆ นี่ 15 กิโลนี่ได้ยินชัดอยู่ ครับ เดี๋ยวอี่แม่กับอ้ายนั่งฟังอะครับ อ๋อ อี่แม่ก็ฟัง ครับ อี่แม่อายุเต้าใดล่ะ 80 แล้วครับ โอ้ 80 อายุยืนน่ะเนาะ เป๋นตุ๊ลุง ไปถามตุ๊ลุงนะครับ เออ อยู่กับลูกกับหลานน่ะเนาะ ครับผม เออ อี่แม่กับอ้าย เออ เออ เดี๋ยวออกไปเยียะก๋านแล้วครับ เออ เออ 7 โมงป๋ายครับ เออ เดินทางโดยปลอดภัยเน่อ อ้ายเน่อ ครับผม ครับ ยินดีมาก คือแม่ออกเปิ้นบอกว่า โอ้ หลวงพ่อนี่อธิบายด้วยแรงใจ เพราะว่า ท่านหลวงพ่อวัดเจดีย์หลวงเปิ้นว่า หลวงพ่อวัดเจดีย์หลวงเปิ้นว่า อันก๋านเตสน์เนี่ย หื้อเตสน์จากใจ๋ จะไปอ่านหนังสือแล้วเอามาเตสน์ มันได้ผลน้อย เปิ้นเกยอู้ตุ๊ลุงฟัง ตุ๊ลุงก็อย่างนั้นน่ะ เตสน์ด้วยใจ๋ ฮัลโหล ฮัลโหล เจ้า เออ เออ วันนี้อย่างใดลืมแต๊กะ เออ ลืมแต๊เหรอ โดนทวงบ่ ฮะ โดนทวงอะ โดนทวง ขอโทษนะ เออ เออ สองรายละ เจ้า ฮะ นมัสการ แล้วก็ขออันถามว่าจะไปโรงพยาบาลเมื่อใดก็ผ่าตัดอะ อ๋อ วันตี้ 9 เดือนหน้า เดือนหน้า อืม เจ้า เออ วันตี้ 9 เออ หื้อไป เปิ้นหื้อไปนอน เจ้า จะได้ย่างเหยียบ โรงพยาบาลไหนอ่ะ เออ สวนดอกนั่นกะ สวนดอกนั่นกะ เออ เจ้า เปิ้นจะหื้อย่างอาทิตย์นึ่งก่อน เจ้า เออ บ่ได้อู้สักอาทิตย์นึ่ง เป๋นหยังเนาะ เจ้า จะหื้อลูก เดี๋ยวบ่ได้เนาะ จะหื้อลูกศิษย์ ขอ แต่สุขภาพแข็งแรงดีเนาะ เออ บ่ได้เป๋นหยังเนาะ เออ จะหื้อท่าน โอ้ อย่างวันนี้ช่างซึ้งใจ๋ขนาดอะ เออ ซึ้งใจ๋ขนาด อ๋อ นี่นะ เออ เออ เจ้า อันจะหื้ออันลูกศิษย์ท่านสมุอานุภาพแตน เจ้า อู้อย่างเดียวกั๋นเนี่ย เจ้า แต่จะหื้อเหมือนตุ๊ลุง แต่ก็ผ่อฟังไว้ก่อนเนาะ เจ้า วันใดถ้าตุ๊ลุงย่างจะหื้อเปิ้นแตน โอ้ เออ เออ อืม อืม ตุ๊ลุงบ่หื้อได้เป๋นหยังนักหนา เจ้า เนาะ เจ้า โอ้ หายโวยๆ เออ อืม จะได้อยู่ด้วยกั๋นเมินๆ เออ เออ เจ้า เออ เออ เปิ้นว่าอันลงหื้อได้สอนลูกสอนหลานเมินๆ เนี่ยเนาะ เออ สอนลูกสอนหลาน เจ้า เจ้า โอ้ คนบ่เดียวลวกมานะ เออ เออ ฮู้นะ เออ บ่ตื้อบ่ใจ้ว่าละอ่อนนะ คนเฒ่าก็ฮู้มานะ เออ เออ ตี้บ่เกยไปวัดไปวา แจ้งขี้เกียจขี้จงนะ เออ โอ้ ดี ดีนัก เออ ดีนักเนาะ เออ เป๋นบุญเป๋นกุศลแต๊ๆ เนาะ เจ้า เจ้า เออ เออ นมัสการ เออ เจ้า ฟังชัดเนาะ เจ้า ฟังชัด เออ เจริญพรเนาะ โทรมาตะกี้บอกว่าชัดๆ กั๋นนี่ เออ ชัดดี ชัดดี เจ้า เออ อายุมั่นขวัญยืนเนาะ เจ้า เจ้า แม่ขันแก้วนะ เออ แม่ขันแก้ว เจ้า เออ เออ ขอบคุณท่านพ่อ เออ เออ เจ้า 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 อ๋อ ยินดีกับแม่ขันแก้วเน่อ หื้อศีลหื้อปอน ก็มีคนหลายคนยังห่วงตุ๊ลุงอยู่ แต่ว่าก็ตังน้ำบ้านน้ำต้น แม่ป้อแม่น้อง น้องป๊อปมาหมด ฮัลโหล ฮัลโหล เออ ตุ๊ลุงเจ้า เจ้า โอ้ กดได้ก่อมตันก็เปิ้นสักเตอก็ เออ เออ เอาหำ เอาแถมแล้ว เออ อันนี้บ้านป่าแก้ละปูน อ๋อ บ้านป่าแก้ เจ้าเก่า อัน โอ้ ตุ๊ลุงสอนวันนี้มันกัดอกตึงว่าเป๋นคนศีลอันหยังก็หยังความคิดก็ เออ ยังบ่คิดหื้อก่อนเองเนาะ เออ มึงคิดหื้อก่อน เจ้า เออ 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 โอ้ ข้าเจ้าอันน่ะ ยังก่อน เออ ต้านคิดหื้อก่อน เออ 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 ก็มาฮู้กำลุนมันสายเกินไป เออ มันสายเกินไป เจ้า เออ เออ ประวัติของข้าเจ้าเนี่ยมันยาวเจ้า เออ เออ อยากจะเล่าหื้อตุ๊ลุงฟังว่ามันออกอากาศเนาะ มันได้ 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 เจ้า อืม อืม ไหว้สาตุ๊ลุง เออ เออ เจ้า ขอตุ๊ลุงอายุมั่นขวัญยืน เออ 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 อยู่กับลูกกับหลานไปเมินๆ นะเจ้า เจ้า เจ้า บุตร เออ โชคดีนะ เจ้า บ้าน ไหว้สาเจ้า บ้านป่าแก้นี่ฟังกั๋นหลายอยู่กา โอ้ อันก็โม้เน่อ เออ เออ ข้าเจ้าก็ได้ถามว่า อืม ได้ถาม เอา มีชัดเจนดีเฮ้ย เออ แต่วันก่อนมาดังวง โอ้ เออ แล้ววันนี้ชัดดีเฮ้ย อืม มันเกี่ยวกับถ่ายทอดในเวียงบุ้น เจ้า เจ้า โอ้ ได้ไหว้สาตวยตุ๊ลุง เออ ความสุขขนาดอะ เออ มันข้าเจ้าก็ไปไหนมาไหนก็บ่ได้ มันหุนตางมีกั๋นรถเอาเฮ้ย เออ ไปก็บ่ได้เนาะ เจ้า เออ รถหนัก โอ้ เออ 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 อันไหว้สาตวยขอ เออ บุญก้ำบุญจูลูกเหล่าลูกแป้ง เออ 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 ลูกเหล่าลูกแป้ง เออ น่าจะ อืม อย่างว่าได้อะเนาะ เจ้า อ๋อ เจ้า เออ โชคดีนะ เออ โชคดี โชคดี เออ มันเป๋นไปอย่างอั้นน่ะ แต่ว่าป้อแม่น้องป๊อป บ้านน้ำต้นมาดำหัว แล้วก็วัดดอนใจ๋ก็มาดำหัว โอ้ โอ้ นักเน่อว่าเนี่ย แฟนนัก ฮัลโหล ฮัลโหล นมัสก๋านเจ้า เออ ศรีโพธิ์นะเจ้า อ๋อ ศรีโพธิ์ เจ้า เออ ตุ๊ลุงเจ้า เจ้า เจ้า อันหนังสือ อันมันเป๋นหนังสือ เปิ้นเขียนนะเจ้า เออ ว่าเปิ้นเขียน เปิ้นเขียนไว้ปี๋ เป๋นป้อหนานนี่เนาะ เออ จากอยุธยา มันเป๋นหนังสืออะหยัง อ๋อ อะหยังวะ โบราณ อัน เออ เออ ยาเนาะ เออ เออ กับคาถามีสองเล่ม มันเป๋นสมุดเก่า เออ เออ เดี๋ยวเนี่ย ถ้าเฮาถ่ายหื้อเปิ้นนี่ ถ้ามีคนใค่ได้มันจะดีก่อเจ้า โอ้ ดีก่ะ เปิ้นว่าต๋ำฮายานี่มันมีครูคาถาเปิ้นเขียนไว้แต่มีแถวอะหยังอะ โอ้ นักขนาดเจ้าอ่านแต่คืน โอ้ หลับก้าตื่น เอาหื้อตุ๊เจ้าดีกว่า ก่ะเจ้า ตุ๊เจ้าเปิ้นจะได้ถ่ายแจกวันเกิดกับวันหยังของเปิ้น อ๋อ เออ เออ มันกว้างขวางดี เจ้า มันเสี้ยงเงินนัก น่ะ แกมันนัก มันเป๋น โอ้ เปิ้นเขียนไว้ปี๋เจ้าปะจดหมาย โอ้ เปิ้นเนี่ย เปิ้นเขียนปี๋ 2496 อะเจ้า เออ โอ้ มัน เออ แล้วตั๋วหนังสือเปิ้นก็งาม อ่านได้ เออ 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 แต่มันเก่า เออ แล้วไปก็มีอะ เป๋นของอันตังอยุธยาบ่เจ้า เออ อันกะ เป๋นของตังอันอา คุณสามีเจ้า เออ เป๋นอาของเปิ้นเขียนไว้เป๋น เออ เจ้า โอ้ ดีแต๊ เจ้า มีแถวอันว่าเทศน์ว่าหยัง เปิ้นเป๋นนักเทศน์อะเจ้า เออ มีวิธีอะหยัง คาถามีนักขนาดนะเจ้า เออ อ่านนะ เออ ตี้วันนั้นเจ้ายังถามอันตุ๊ลุงไปกำว่าอันแม่ญิงนี่ถือคาถาจะดี เจ้ามาอ่านแล้ว โอ้โห บ่ไหว เออ หรอก ได้ก่ะ แม่ญิงถือก็ได้ โอ้ มันนักเจ้า เออ มันนัก โอ้ เปิ้นเขียนไว้ โอ้ งามตั๋วสือเปิ้น เออ เก่าก็เก่าอะ เอาไปมอบหื้อตุ๊เจ้าเต๊อะ หื้อพระครูถาวรเต๊อะ อ๋อ ลองพิจารณาผ่อ เจ้า เอาออกเผยแพร่เต้าใดดีเต้าอั้นน่ะ คนจะได้ใจ๊ เจ้า เมื่อตะวานี่หมอชาติมาหาตุ๊ลุง ตุ๊ลุงก็ลืมไป เจ้า เปิ้นว่าวันเดือนหกเป็งเนี่ย หื้อกิ๋นยอด หื้อต้มยอดผักขี้เหล็กกิ๋น อ๋อ มันเป๋นยาอะ ยา เดือนหกเป็งนี่นะเจ้า ยาครอบจักรวาล เจ้า คนเฒ่า 97 ปี๋ ต๋าก็ดี หูก็ดี เปิ้นกิ๋นกู้ปี๋กู้ปี๋ เจ้า ก็ลืมบอกไปหมดแล้วอะ อ๋อ ตุ๊ลุงก็กิ๋นก่อนแต่ก่อนนะ เจ้า แล้วก็มาลืมอย่างเงี้ย ก็เลยเป๋นโรคไตไป เออ เอาบ่กล้าบอกหื้อเปิ้นเต้าใดนัก เจ้า เออ ยินดีเนอะ เจ้า เออ เจ้า เออ เออ นมัสก๋านเจ้า เออ ยินดี อันนั้นเนาะ มันก็ยินดีตวย ใผมีตำรับตำราอย่าง แล้วแถมอย่างเนอะ เออ เอา ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เจ้า โทรมาจากเมืองแจ๋มเจ้า โอ้ เมืองแจ๋มปุ้น เจ้า แม่แจ่ม เจ้า ตุ๊ลุงเจ้า จากเมืองแจ๋มขอส่งแฮงใจ๋ไปหื้อตุ๊ลุงตวยนะเจ้า เออ ฟังกั๋นหลายตี้หลายตาง แต่มันอยู่ไก๋เปิ้น กว่าจะโทรข้ามดอยมา มันบ่ค่อยตันเปิ้นนะเจ้า บ่ตันเปิ้นเนาะ เจ้า มันไก๋แต๊ เจ้า ฟังตึงคนเฒ่า เออ ตึงป้อออกแม่ออก แล้วก็ตึงละอ่อนหลายคนกั๋น เออ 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 เจ้า โอ้ แต๊ เจ้า วันนั้นก็ไปตี้วัด แต่บ่ได้ปะตุ๊ลุงอะเจ้า วันปากปี๋ วันปากปี๋กา เจ้า เออ อันเนี่ย น้องเนี่ยก๋าน ข้าราชก๋านกา เป๋น ใจ้เจ้า เออ เปิดสถานีวิทยุตี้เกยไปไว้ อ๋อ เจ้า เออ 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 พอดีวันนั้นตุ๊ลุงถ้าจะพักผ่อนอยู่ ก็เลย เจ้า บ่ได้ปะสักกำ กั๋นนี้ถ้ามาเอารถปิกอัพมาตวยนะ เจ้า ได้ผ้า เจ้า ได้ผ้าได้ครัวขึ้นไปพ่อง อ๋อ เจ้า เนาะ เนาะ เอารถปิกอัพมา เจ้า มาเมื่อใดก็ได้อะ เจ้า เปิ้นเอามาบริจาคนี่นักดักแก เจ้า แล้วกู้เตื้อก็ประมาณสิ้นปี๋หน้าหนาวนี่ก็ เออ จะเอาขึ้นไปบริจาคบนดอย เออ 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 เจ้า ถ้าได้มาก็เอารถมาตวยแล้วก็ขนไปไว้บ้านนั่นกะเนาะ เจ้า เออ ถ้าเถิงเวลาก็เอาขึ้นไปดอย เจ้า ตี้นี่ก็มีตุ๊เจ้าตี้เปิ้นขึ้นไปแป๋งวัดบนดอยเหมือนกั๋น เออ เดือนนะเจ้า นั่นแหละ ก็มี ถ้าได้ไปก็จะได้เอามาหื้อ เออ เออ มาแวะเต๊อะ บอกว่ามาจากแม่แจ่มนี่น่ะ เจ้า เออ ได้สั่งเขาไว้ เจ้า มันมีเจ้าหน้าตี้มาบอกหื้อตุ๊ลุงว่าอัน ผ้านักละแกแล้วเน่อน่ะ อ๋อ มีใผขึ้นไป ตังวัดก็ก๋านนัก เจ้า เจ้า ตุ๊ลุงจะเข้าผ่าตัดวันตี้ 9 นี่กะเจ้า วันตี้ 9 บ่าล่างแฟนรายก๋านตุ๊ลุงจะไปกั๋นเต็มโฮงยานะเจ้า โอ้ บ่หื้อไป บ่ถ้าไปอะ บ่หื้อไปสักคน มันจะเป๋นอย่างนัก จะเป๋นอย่างนัก เจ้า ไปผ่า หลายๆ คนก็เป๋นห่วงตุ๊ลุง เออ นะ บ่ถ้าห่วง แต่ว่านี่ก็ โอ้ ใจ๋บ่ดีนะ แต่ตุ๊ลุงก๋ำลังใจ๋ดีขนาดเลยนะเจ้า โอ้ สบาย เจ้า เออ เอาละเจ้าตุ๊ลุง รบ เจ้า กวนตุ๊ลุงซะอี้นะเจ้า เจ้า คนอื่นเปิ้นจะโทรมาแหมเจ้า เจ้า โชคดีเน่อ เออ ยินดีแล้ว โอ้ แผวแม่แจ่มปู้นเน่อ ป้อออกแม่ออก ฮัลโหล ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ วันนี้ชัดดีขนาดเลยตุ๊ลุง โอ้ แต๊ เจ้า เออ ฟังม่วนกา ม่วนเจ้า เข้าใจ๋ดีก่อ เข้าใจ๋ดี เออ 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 มันเป๋นกำอู้จากใจ๋นะ เจ้า เออ ตุ๊ลุงอยู่กับลูกหลานไปแม่นๆ เจ้า มาอวยพรเนาะ เจ้า เออ จากละปูนนะเจ้า โอ้ ละปูนปู้น เจ้า บ้านล่อง บ้านล่องอะ เออ บ้านล่องตี้เก่าอะเนาะ เจ้า เออ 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 แต่เสียงนุ่มนวลดีวันนี้นะ นมัสการเจ้า เออ บ้านล่องปู้น ดีอกดีใจ๋เป๋นอย่างว่า ตี้ยังห่วงยังหามตุ๊ลุงอยู่ เออ หมอเปิ้นก็บอกว่า ผมเปิดดู เปิดฟังไป พอได้ฟังแล้วผมไม่เลื่อนไปที่ไหนเลยว่ะ ฟังตุ๊ลุงนะ ว่ามันม่วน อู้กับปี้น้องสิบสาวจาวบ้านเนี่ย ฮัลโหล ไหว้สาเจ้า เออ มาแล้วเนาะ มาแล้ว เออ เออ ไอ้น้อง น้องอ้อย น้องอ้อย แจ๋ม แม่แจ๋ม เออ น้องอ้อยกา อ้อยเมืองแจ๋ม โอ้ มาจัดรายการตวยกั๋นเนี่ย น้ำ เห็นเจ็ดๆ น่ะครับ อั้นกา ครับ น้ำ เออ อ้อ น้ำอ้อยแม่แจ่มนี่หวานเท่าใด เสียงหวานแจ๋วแจ๋วแจ๋ว เออ เออ คนนี้เป๋นคนดีตุ๊ลุง เออ ดีแต๊ จ้วย เออ เออ นะ โอ้ ตุ๊ลุงเอาของหื้อนี่จัดดี อันนี้ได้หมด เออ เออ เป๋นบุญเป๋นกุศลกับคนตี้เอามาตานหื้อตุ๊ลุงแต๊ๆ อะ นะ เออ คนละเอียด เอา เปิ้นทำแต๊ๆ เออ เออ คือว่าเอาแต๊ๆ จ้วยจาวบ้านจาวจอง จ้วยตังแม่แจ่มหมดนะ โอ้ อั้นกา ครับ เออ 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 อันเนี้ยโทรมา โอ้ ก่ำลังได้ยินอยู่ว่า เออ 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 เพราะมันจัดวิทยุชุมชน เออ อั้นกา สหะอยู่ โอ้ อั้นกา ก็เอามาสื่อแต่ของตุ๊ลุงเนี่ยกา เออ เออ เอามาสื่อเข้าตี้ตุ๊ลุง มันเปิ้นว่าอันคนฟังจะนักเนี่ยตี้แม่แจ่ม โอ้ นัก นัก แจ่มมันทำ ฟังกั๋นนัก แต่ว่านี่ไปอันกับอันมหาวิษณุอะ อ๋อ แต่ว่านี่ไปอันวัดพระบาทห้วยต้ม อ๋อ ปู๊นกา ครับ ครูบาวงศ์อะ ครับ พระบาทห้วยต้ม ไปวัดป่า ป่าหนาม เอาเข้าไป ก็ไปเจอคนตังบ้าน เปิ้นก็ว่า โอ้ วิทยุเปิ้น สถานีมันบ่ใค่ได้ยินดี เสียดายแต๊ เออ เสียดาย เปิ้นว่า โอ้ ปานนั้นนะ ตังตี้เฮาก็ฟังอยู่ดีๆ มันก็ยังมาแทรกไปเหียหมด เออ นะ ตังจอมตองนี่ก็ได้ มันบ่ใค่ได้ยิน เออ แล้วมันเป๋นบางตี้บางแห่ง เสียดาย เจ้า เสียดายแต๊ อันสถานีวิทยุใหญ่ๆ ตี้เปิ้นเครื่องส่งเปิ้นสูงๆ เปิ้นบ่ถ่ายทอดแต๊ เจ้า เจ้า มัน อันนั้นเปิ้นอัน เปิ้นก็ใค่ถ่ายเหมือนกั๋นนะ ใค่หื้อคนไปเจ้าน่ะกะ เออ เออ ต้องเจ้าก่อนเนาะ เปิ้นเจ้า ของเฮาบ่ต้องได้เจ้าได้หยังหรอก เออ แม่นน่ะ แม่นน่ะ โอ้ อันเนี้ยเขาเปิงใจ๋คนเฒ่าคนแก่นะ ตังดอยสะเก็ด ตังสันก๋ำแปง เปิ้นเปิงใจ๋ เปิ้นว่า โอ้ แต่ก่อนนี่จะได้ฟังเตื้อนึ่งก็แค่ 15 นาที เออ เออ 30 นาที เออ เออ เอามาเดี๋ยวนี้ฟังตุ๊ลุง โอ้ เป๋นชั่วโมงเนาะ เป๋นชั่วโมง แล้วก็ด็อกเตอร์มหาสวัยฟังนี่เป๋น 2-3 ชั่วโมง ปุ้นเมื่อคืนว่า เออ เปิ้นนอนหลับแล้ว เปิ้นสะดุ้งตื่นประมาณตี 2 ตี 3 นะ เปิ้นก็บ่หลับละ เป๋นเวลาหลับเวลานอนแต๊ เปิ้นก็มาฟัง แต่เตี้ยบ่มีอะหยังก็เอาตุ๊ลุงออก เออ เออ น่ะ เขา เออ ว่านี่เขายังเอาไปเล่าเตี้ยกั๋นบนรถ นั่นกะ อันอะหยังก็ อีกบอีเขียดนั่นน่ะ เสด็จ เออ เสด็จมา เออ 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 เต็มรถ ฟ้าหญิงเนี่ย ฟ้าหญิงเสด็จแม่ฮ่องสอน เปิ้นขายเขียดแล้วนั่นเนาะ อ๋อ แม่ฮ่องสอนเหมือนกั๋น เออ แม่ฮ่องสอน อันขายยังไงแม่ค้า ไอ้ตั๋วตี้เสด็จไปเสด็จมานั้นก็แพงหน่อยอะ ตั๋วตี้สวรรคตแล้วก็ถูกหน่อย ไปได้ยินเขาว่า เขาก็ว่าต่อ เออ เออ นั่นน่ะ เอาอู้อยู่กะแต่ว่า ครับ เออ เขาอู้กั๋นมา ก็แสดงว่าเขาฮับฟังเนาะ เออ เขาชอบฟัง ตุ๊ลุงมาเนี่ย เออ ก็เลยบอกว่า โอ้ เออ ก็เขาก็ว่า เอ้า อะไรอู้เขาไปฟังว่า โอ้ ก็เนี่ยกับปานานเนี่ยก็ยังอู้กับตุ๊ลุงอยู่ เออ เออ ปานานก็คงบ่อีกนะ ก็นึกว่าเฒ่าแล้วว่า เออ เออ เขาบอกบ่เฒ่าจะได้ 68 69 ละเนาะ เออ ก็ เอ้า ปากั๋น เอา ก็ปากั๋นยกมือไหว้ แล้วไปหาตุ๊ลุงก็เอา บอกไปเนาะ ตะวันก็ไปหา ก็ได้ยินว่าจะเข้าโรงพยาบาล บอก เออ เข้าก่ะ วันตี้ 9 ปู๊นก่อน อาทิตย์นึ่ง โอ้ เขาตกใจ๋ เขาบอก แล้วเขาจะได้ยินใผมาอู้ เปิ้นก็ออกอเมริกา มี มีแตนตึงมีนะ มีลูกศิษย์แตน อู้กั๋นละ อู้กั๋นละ อ๋อ บอกเขาแล้วนะ จะเยียะอย่างตุ๊ลุงเนี่ย อ๋อ แต่มันจะเหมือนบ่เหมือนก็ค่อยฟังกั๋นกำเนาะ เจ้า เออ โอ้ เออ 7 วันบ่ได้ เออ เออ 7 วันบ่ได้ 7 วัน อาทิตย์เดียว ครับผม เออ อาทิตย์เดียว เจ้า อันนั้นน่ะ โอ้ เขา ถ้าเขาบ่ได้ยิน เขาถ้าจะง่อมมาตุ๊ลุง เออ มันฟังอยู่ทุกวันเนาะ เออ บางทีก็บ่เถิงอาทิตย์ก็ได้ เออ มันน่ะ มันแน่ บ่เถิงอาทิตย์ เนาะ ครับ ก็ได้ เขาก็ตั้งอกตั้งใจ๋นะ เออ มันเขาก็จะเอาบุญนั่นน่ะ เออ เออ เอา คือตุ๊ลุงอ่ะ หื้อได้ อยู่เย็นเป๋นสุขอ่ะเนาะ เออ เออ เจ้า เออ เจ้า เนาะ เออ บุญฮักษาเน่อหนาน เจ้า ครับ บุญฮักษาเน่อ อู้กั๋นมาม่วนอกม่วนใจ๋แต๊ๆ ใผหาใค่อู้ตวยตุ๊ลุงแถม ถ้าบ่อู้ตุ๊ลุงจะถาม เออ เอา อ่ะ ฮัลโหล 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 เออ เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ อัน น่ะ กะจะง่อมหาตุ๊ลุงเนาะ เออ จะง่อมหาตุ๊ลุง เจ้า เป๋นหยัง อัน ฟังตุ๊ลุงอู้ตึงวันตึงวันนะเจ้า เออ อัน ฟังสองคนตึงอัน ตึงแฟนนะเจ้า อ๋อ อันกะ แฟนก็ฟังกะ มันนั่น เวลามันพอดีเนาะตุ๊ลุงเนาะ เออ ทำปอดีอะ เพราะว่าอันฟังตุ๊ลุงจบแล้วก็ไปทำงาน เออ ไปเยียะก๋านปอดีอะ เจ้า แฟนก็ไปเยียะก๋าน แต่เจ้าอยู่ตี้บ้านเนี่ยเจ้า เออ อัน มันมีประโยชน์นักขนาดเลยอะตุ๊ลุง เจ้า เพราะว่าฟังตุ๊ลุงแล้วมันทำหื้อใจ๋เย็นอะตุ๊ลุง เออ ใจ๋เย็นลงไปแถม ใผมาว่าอย่างนี้ บ่าเดี่ยวนี้บ่ค่อยสะทกสะท้านปานใด โอ้ เนาะ เนาะ เจ้า โอ้ ดีละ แต่ก่อนนี่ โอ้ คน บ่ได้ ว่ากำบ่ดีเข้าหูนี่นะ ใค่ไปด่าเฮ้ย โอ้ ใค่ไปด่า บ่าเดี่ยวนี่ โอ้ เออ ฟังตุ๊ลุงมานี่นะ เออ เออ มันทำหื้อใจ๋เย็น มันบ่มีสาระนะ เจ้า มันมีประโยชน์ น่ะกะ เออ น่ะ คือเติงหาตุ๊ลุง ย้านตุ๊ลุง เออ จะได้ย้างไปโฮงบาลเนาะ มันจะมีตุ๊เจ้าแตนอยู่ อ๋อ เป๋นหยัง อู้อย่างเดียวก่อนเนี่ย เจ้า โอ้ เจ้าก็โทรมาหาตุ๊ลุงสองสามครั้งนะเจ้า เออ เจ้า แล้วก็ฟังตึงวัน อยู่สันทรายเนาะ เจ้า อยู่หนองก้นคุนะเจ้า เออ หนองก้นคุเนาะ เจ้า เออ เจ้า ขอหื้อตุ๊ลุงหายไวๆ เนาะ เจ้า จะได้ปิ๊กมาอู้ เออ บางทีก็บ่เถิง 7 วัน เจ้า เออ น่าจะรอนะเจ้า เออ รอ เจ้า เจ้า อิตาเอียงนะเจ้า เจ้า โชคดี โชคดี เจ้า เออ ไม่นานเกินรอ โอ้ ดีใจ๋กู้คนกู้คน เออ ตี้ปั๋นศีลปั๋นปอนมาหื้อ เออ แล้วใผจะอู้แถมหา กำเดียวตุ๊ลุงมีธุระอยู่เน่อ ธุระตี้จะต้องไปอยู่ ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ นี่โทรจากดอยหล่อนะเจ้า โอ้ ดอยหล่อปู๊น เจ้า ตุ๊ลุง คนเก่านะเนาะ เจ้า เออ เจ้าเฮียนเนี่ย ฮะ เจ้าได้อันเนี้ยก็อนุสรณ์ของเปิ้นต๋าย เปิ้นมีว่า อย่างก็ธรรมมหาชาติพญาอินทร์ต๋ายโลกอะเจ้า อะหยังก่อ ธรรมพญาอินทร์ต๋ายโลกอะเจ้า เออ อัน โอ้ โอ้ คราวแล้วนี่เจ้าก็ถ่ายแจกไปเป๋นจัดนัก เออ เออ ถ่ายไปเต๊อะเน่อ ปี๋นี้เจ้าก็ว่าจะถ่ายแจก แล้วเจ้าจะถ่ายไปฝากหื้อตุ๊ลุงแจกหื้อเปิ้นนะเจ้า เออ เออ เอามาหื้อเต๊อะ จะถ่ายแจก เจ้า พญาอินทร์ต๋ายโลก เจ้า มันมีแถวอันหยังฮู้กี่เบ้านี่ ลูกเลอะ เลอะปะเต๋อเห็นเนี่ย เออ เจ้าถ่ายไปแจกตี้ เอาหื้อวัดเจดีย์ไปสองชุดละ โอ้ ยายตี้บ้านน่ะเจ้า เอามาหื้อตุ๊ลุงพ่องเหรอ เจ้า เจ้าจะ เออ เจ้าจะถ่ายไปหื้อ แล้วก็ ตุ๊ลุง วันนั้น อ่ะ ป้อหนาน แต่ว่า อ่ะ เจ้าก็ปะป้อหนานจูนะเจ้า เออ ป้อหนานจูอ่ะ เจ้า เจ้าก็บอกว่าป้อหนานจู ว่าเจ้าจะถ่าย แล้วจะไปฝาก เออ ตี้วัดเจดีย์ไว้ เออ เจ้า อันนี้ป้อหนานแม่แก้ดอะ เปิ้นก็เอากำว่าเก่านั่นนะ มาหื้อ เจ้า ตุ๊ลุง ยังบ่ได้เอาลงเตื้อ เจ้า แล้วเจ้าจะเอาไปฝากนะเจ้า เออ เอามาเต๊อะเน่อ เจ้า เออ ได้ยินนะเจ้า เจ้า โชคดี โชคดี ป้อหนานเปิ้นมาดำหัว เปิ้นก็เอากำบ่าเก่ามา ว่าแล้วก็บ่ได้เอาลงสักกำ เมาอย่างอื่นไปเหีย เออ ยินดีเน่อ ป้อออกแม่ออก ญาติโยมตังหลาย ยินดี ยินดีกับกู้คน พระครูเปิ้นเปิดกา ฮัลโหล เปิ้นเปิดเสียงต๋ามสายอะกา เจ้า พระครูวัดไหน อัน หมู่ 6 บ้านแนด ศรัทธาวังสิงห์คำ เออ วังสิงห์คำนี่ เจ้า โอ้ ต้านพระครูเปิ้นเปิด พระครูเจ้า มาเปิ้นก็เปิด อัน เออ ตุ๊ลุงหื้อศรัทธาฟัง โอ้ อัน มีผู้สูงอายุเปิ้นไปออกก๋ำลังเนาะ เออ มา 3 วัน เปิ้นก็เปิด เออ ตุ๊ลุงหื้อฟัง เออ ฟังเสร็จแล้วก็ออกก๋ำลังกั๋น เออ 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 แล้วต๋อนนี้อัน ต้านพระครูไปอยู่เนาะ ต้านพระครูไปวัดธรรมกาย 3 วัน เออ แม่นน่ะ เออ เปิดฟังเอง บ่มีใผเปิดเสียงต๋ามสายหื้อฟังเจ้า เออ เออ ตุ๊ลุงเถิงหมู่บ้านเลยนะเจ้า เออ ดีละ พระครูวิสิทธิ์เนี่ย เปิ้นเจ้า เออ เออ เปิ้นก็เปิดตุ๊ลุง เออ ต๋ามสายหื้อศรัทธาได้ฟังกั๋นเนาะ เออ เออ ดีละ เจ้า เฮาจะได้กลมเกลียวกั๋นเนาะ ชุมชนจะได้เข้มแข็งเนาะ ต๋อนนี้อันต้านพระครูเปิ้นไปตี้วัดธรรมกาย 3 วันเนาะ เออ เปิดตี้บ้านฟังเอง เออ เมื่อค่ำเปิ้นมาละ วันพูกได้ยินละ เจ้า เออ หลุดไปหั้นแหละ เอา ดีมาก แม่ต้องอยู่บ้าน ลูกหลานไปเที่ยว อะหยังอ้อ ฮัลโหล นมัสก๋านเจ้าตุ๊ป้อเจ้า เออ อัน ข้าเจ้าอะจะไปวัดน้ำบ่อหลวง เออ ข้าจะได้ฟังตุ๊ป้อหลายวันแล้วค่ะ เออ อันกา ตุ๊ป้อ เจ้าขี่รถมาก๋างตาง เจ้าได้ป๋าตั๋วหมกแขนนี่ โอ้ เอาไปไหนอะ เฮาจะไปป่อยได้ก่อเจ้า เอาไปป่อยน้ำปิงเน่อ มันบ่ได้ไปตางน้ำปิงเจ้า เจ้าล่องมาตางสายหางดงน่ะ โอ้ มันชลประทานนี่มันน้ำกีด กีดนะ น้ำแคบนะ เจ้าก่ำลังจะไปปฏิบัติธรรมน่ะ แล้วเจ้าเก็บมันจะเป๋นหยัง โอ้ ดีก่ะ ดีก่ะ เก็บ เอาไปป่อยน้ำกว้างๆ เน่อ ข้าเจ้าบ่เก็บรถจะทับมันนะ เออ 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 เก็บเต๊อะ เก็บเต๊อะ โอ้ ป่อยอะเนาะ โอ้ โชคดีแต๊ได้ยินอย่างอี้นะ เจ้า เพราะว่า เออ ไปป่อย มือข้าเจ้ามีก้าขาวบ่เดียวเนี่ย โอ้ มันนุ่งตู้ขาวเนี่ย เออ เออ บ่ดีกับเจ้าก้า บ่เป๋นหยัง เป๋นหยัง เฮาจะไปป่อย เป๋นหยัง เฮาจะเอากิ๋นเนาะ เออ ถ้าบ่เก็บนะ รถทับมันแน่เจ้าว่า เออ อ่างเก็บน้ำมีบ่ตางปู๊น ถ้าว่าเจ้าจะพยายามซอกหาหื้อได้ เออ ซอกหาอ่างเก็บน้ำเน่อ เปิ้นบ่ เออ บ่หยังมัน ตี้เปิ้นบ่ข้ามมันเนาะ เออ เออ อัน ข้าเจ้า ไปไก๋ๆ บ่ได้ฟังตุ๊ป้อหลายวัน ข้าเจ้าก็ เออ ไป ขอลาวันนี้ก่อนนะเจ้า ไปปฏิบัติธรรมเนาะ เจ้า เออ ดี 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 แต่ว่าเจ้าไปอัน ไปอัน ท่านวิษณุ ตี้พระบาทห้วยต้มบ่เจ้า เออ โอ้ วันนั้นอยู่เปิ้นก็ไป เออ เออ ก็ทักปิ๊กมา อ่อนแข้งอ่อนขาหมด เออ ถ้าอย่างใดเจ้าบ่รบกวนแล้วเจ้า เจ้า เจ้า นมัสก๋านนะเจ้า เอาไปปฏิบัติธรรมแม่เน่อ เจ้า เออ ดี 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 เออ ดี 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 อนุโมทนาตวย หันป๋าตกถนน แล้วจะเก็บป๋าไปป่อย ขอฮ่วมบุญตวยเน่อ ขอฮ่วมบุญกุศลตวย ฮัลโหล ฮัลโหล ตอบปัญหากา เจ้า อะหยังอ้อ กระแจแม่นก่อ เออ แม่ต้องอยู่บ้านแล้วลูกเฮาเอาป๋าตี้ทุ่งเสริมไปแอ่วไป ตึงหมู่บ้านเลยก่ะ ฮะ ลูกมันไปแอ่ว แล้วไปเที่ยวอะ ไปแอ่ว มันนั่นก่ะ คือแม่มันอยู่บ้านลูกหลานแอ่วบ้าน เอาไปเที่ยวเนาะ เจ้า ลูกกระแจเนาะ เจ้า เออ เออ ไหว้สาตุ๊ลุงเลย เออ เออ ยินดีเน่อ เจ้า ทำบุญฮักษา เออ โชคดีเน่อ เออ เออ ขอบคุณนักๆ อันนี้เสียงสายละ สายตุ๊ลุงกะ เออ เสียงตุ๊ลุงนะ เออ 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 ว่าไง เออ แต่ก็เคยอู้กับตุ๊ลุงตี้ทำมา เออ เออ อู้มา อู้มา เออ ขอกราบนมัสก๋านตุ๊ลุงนะ ครับ ครับ ขอให้มีตุ๊ลุงมีอายุมั่นยืนยาวเมินเน่อ ครับ อัน เป๋น ผมจากแม่แจ่มนะ อ๋อ จากแม่แจ่มปู๊นกะ ครับ เป๋นตุ๊เจ้ากะ เออ เป๋นโยมเนี่ย เป๋นคนบ้านนี่กะ ครับ เป๋นคนบ้านเนี่ย โอ้ ผมได้ฝากหนังสือไว้ปู๊นเล่มนะ เป๋นหนังสือปกสีเหลืองนะ เป๋นกำบ่าเก่าบ่าเดิมมันน่ะ ฝากไว้หื้อใผ เออ ฝากไว้หื้อตุ๊ลุงอะ ฝากกับคนนั่นน่ะ คนไม่ดีนั่นน่ะ เออ นั่นกะ ครับ แล้วไปเอาไปหื้อแล้วกะ เขายังบ่หื้อด้วยนะ อ๋อ เออ ฝากเมินละ ครับ ฝากเมินละ ฝากได้วันสองวันนี่มาแล้ว อ๋อ วันสองวันก็ยังบ่เถิงเตื้อ เดี๋ยวว่าตุ๊ลุงเอาไปอ่าน เออ ผม เนี่ย ฟังว่าตุ๊ลุงนี่มันไม่มีกำบ่าเก่า มันคล้ายๆ ของผมนั่นแหละ เออ เออ แต่มันบ่ค่อยชัด มันบ่ค่อยดีของผมนี่ มันมีนัก มันมี เออ อย่าง เสียงเดี๋ยวได้ประกาศหื้อจาวบ้านจาวเมืองฮู้หมดเนาะ จาวบ้านจาวเมือง เป๋นกำตี้ เออ ตี้บอกไว้ เขียนไว้ ห้ามไว้ เออ เออ ตี้จาตี้ใช่ปะ เออ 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 พอดีกะ ครับ ครับ เออ ผมก็นึกว่าอาจจะเป๋นประโยชน์กับจาวบ้านจาวเมืองจาวโลกตังหลาย โอ้ โอ้ ดีกะ เป๋นประโยชน์แต๊ ครับ เออ ลองเดี๋ยวสักวันสองวันนี้ก่อน ถ้าจะเอาไปหื้อตุ๊ลุงอะ เออ ยินดีเน่อ ครับ คนแม่ริมเนี่ย ฝากคนแม่ริมเนี่ย ครับ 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 คนแม่ริมเนี่ย เออ เออ อ๋อ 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 ยินดีเนอะ ครับ ครับ โชคดี โชคดี ครับ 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 สวัสดี ปี้น้องตังหลาย ตุ๊ลุงจะยั้งแหมก่อนเนอะ ไหว้เนอะ ตุ๊ลุงจะปั๋นปอนละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง